밀실 야담을 방문해 주셔서 너무나 감사합니다. 좋아요와 구독은 저에게 큰 힘이 됩니다. 그럼 오늘의 이야기 시작하겠습니다. 옛날 옛적 한양에서 사흘길 떨어진 작은 고을에 월화라는 새댁이 살고 있었습니다. 시집온 지 채 1년도 안 된 월화는 아직 시댁 살림에 익숙하지 않았지만 부지런하고 마음씨 고운 며느리였죠. 그의 겨울은 유난히도 매서웠습니다. 큼지막한 눈송이가 사정없이 내려 산골짜기마다 눈이 무릎까지 쌓였어요. 사람들은 벌써부터 장작 걱정을 하기 시작했습니다. 바로 그때였어요. 장날 아침 시어머니께서 월화를 불러 세우셨습니다. 월화야, 오늘 장에 나가서 비단 한 필 사오너라. 시어머니의 목소리에는 평소보다 단호한 기운이 서려 있었어요. 며칠 뒤면 명절이라 큰올케들이 오는데 집에 내세울 만한 비단이 없구나. 색은 청색으로 고르고 값은 너무 깎지 마라. 그래도 우리가 체면이 있는 집안이니까. 월화는 고개를 숙이며 대답했습니다. 예, 어머님, 다녀오겠습니다. 하지만 마음 한편으로는 걱정이 앞섰어요. 어제부터 하늘이 온통 회색빛으로 덮여 있었거든요. 지난번 장터에서 만난 장작 장수 김서방이 올겨울엔 눈이 많이 올 것 같다고 중얼거렸던 말이 자꾸만 떠올랐습니다. 월화는 비단값을 품에 단단히 품고 장터로 향했어요. 찬바람이 볼을 스치며 지나갔지만 걸음은 가벼웠습니다. 시집와서 처음으로 받은 시어머니, 심부름을 제대로 해내고 싶은 마음이 컸거든요. 그런데 장터에 도착하자마자 이상한 기운을 느꼈어요. 평소보다 사람들이 웅성웅성 모여 있었고 장작 가게 앞에는 긴 줄이 늘어서 있었습니다. 아이고, 이를 어쩌나. 장작값이 하룻밤새 2배로 뛰었다네. 산길이 막힐 것 같다는구먼. 이번 겨울 장작 구하기 하늘의 별 따기가 될 것 같아. 월화의 발걸음이 절로 느려졌어요. 장작 가게 앞으로 가까이 다가가자 장수가 한숨을 푹 쉬며 말하고 있었습니다. 미안하지만 오늘이 마지막일지도 모르오. 산에서 내려오는 길이 완전히 막혔어요. 며칠 더 눈이 오면 봄까지도 장작을 구하기 어려울 겁니다. 그 순간 월화의 가슴이 철렁 내려앉았어요. 눈앞에 어떤 노파가 벌벌 떨며 장작 몇 단을 안고 있는 모습이 보였습니다. 손끝이 시퍼렇게 얼어서 장작을 제대로 잡지도 못하고 계셨죠. 할머님, 괜찮으세요? 월화가 다가가서 물으니 노파가 고개를 들었어요. 눈가에 주름이 깊게 패인 얼굴이었지만 눈빛만은 또렷했습니다. 아가씨, 고맙네. 이렇게 눈이 오면 지옥이 따로 없을 거야. 그런데 이 장작으로는 열흘도 못 버틸 것 같아. 손자 녀석이 아직 어린데. 노파의 목소리가 떨렸어요. 월화는 문득 시댁 마당에 쌓인 장작을 떠올렸습니다. 시댁은 곡간도 비고 장작도 하루 이틀 쓸 양밖에 안 남았었죠. 그때 비단 가게 주인이 마치 들으라는 듯이 소리쳤습니다. 비단 보러 오세요. 고운 청색 비단 오늘만 특별히 깎아드립니다. 최고급이에요. 월화는 비단 가게와 장작 가게를 번갈아 보았어요. 마음속에서 2개의 목소리가 충돌했습니다. 시어머니, 심부름을 어길 수는 없어. 비단을 사가야 해. 하지만 장작이 없으면 사람이 얼어 죽을 수도 있잖아. 한참을 망설이던 월화가 결심을 굳혔습니다. 비장한 표정으로 장작 가게를 향해 성큼성큼 걸어갔어요. 장수 아저씨, 장작 많이 주세요. 얼마나 드릴까요? 이 돈으로 살 수 있는 만큼 다요. 월화는 비단값을 꺼내 건넸습니다. 장수의 눈이 휘둥그레졌어요. 아가씨, 이 돈이면 저기 앞집에서 비단도 살 수 있을 텐데. 비단은 언제라도 살 수 있지만 장작은 오늘이 마지막이라고 하셨잖아요. 사람 목숨보다 소중한 체면은 없어요. 월화의 목소리는 떨렸지만 단호했습니다. 장수는 고개를 끄덕이며 정성껏 장작을 묶어주었어요. 아니, 이거 다 들고 갈 수 있겠어? 집으로 돌아가는 길, 무거운 장작만큼이나 월화의 마음도 무거웠습니다.
시어머니께서 얼마나 화를 내실지 뻔했거든요. 하지만 후회는 되지 않았어요. 우선 우리가 사는 일이라면 비단보다 100번 낫지. 대문을 열고 들어서자 시어머니께서 마루에 앉아 계셨습니다. 월화가 장작을 잔뜩 들고 오는 모습을 보시더니 얼굴이 싸늘해졌어요. 이게 뭐냐? 어머님, 죄송합니다. 장작을 샀습니다. 비단은 어디 있느냐? 월화는 고개를 숙였습니다. 저희 집엔 장작이 더 급해 보여서. 시어머니의 얼굴이 불그락불그락 변했어요. 체면도 모르는 것이 올케들이 오는데 무슨 면목으로 맞겠느냐? 어머님, 하지만 이것이 없으면 당장 저희가. 그런 소리 집어치워라. 다 망쳐놨네 아주. 부끄러워서 어떻게 고개를 든담. 너는 당장 친정으로 돌아가라. 꼴도 보기 싫다. 시어머니의 호통 소리가 온 집안을 울렸습니다. 월화는 눈물을 참으며 방으로 들어갔어요. 창밖으로는 벌써 한방눈이 내리기 시작했습니다. 월화가 친정으로 돌아간 다음 날 새벽, 하늘은 더욱 잿빛으로 변해 있었습니다. 밤새 내린 눈이 무릎까지 쌓였고 바람은 더욱 매서워졌어요. 창문 틈으로 스며드는 찬 기운에 온 집안이 얼어붙을 것 같았습니다. 시어머니는 혼자 앉아 이불을 잡아당기며 중얼거렸어요. 아직도 분이 안 풀리네. 그나저나 이 추위가 언제까지 계속될까? 마당에는 월화가 사온 장작이 산더미처럼 쌓여 있었습니다. 어제는 그 장작이 눈에 거슬렸는데 그런데 왜인지 오늘 아침에는 저 장작들이 든든해 보였어요. 아궁이에서 타오르는 불꽃이 방 안을 훈훈하게 데워주고 있었거든요. 그런데 바로 그때였습니다. 대문 밖에서 급한 발소리가 들려왔어요. 어머니. 목소리가 다급했습니다. 시어머니가 문을 열어보니 큰딸 금순이 아이를 품에 꼭 안고 서 있었어요. 금순의 얼굴은 파랗게 질려 있었고 품속의 아이는 계속해서 울고 있었습니다. 금순아, 이 추운데 왜 나왔느냐? 어머님, 큰일 났어요. 아이가 밤새 추위에 떨며 울어서 금순의 목소리가 떨렸어요. 아이를 보니 입술이 시퍼렇게 변해 있었습니다. 우리 집 장작이 다 떨어졌어요. 어제 장터에 갔는데 한 단도 구하지 못했습니다. 시어머니의 가슴이 철렁 내려앉았어요. 금순의 시댁은 원래 넉넉한 편이었는데 이런 상황이 될 줄은 꿈에도 몰랐거든요. 그럼 아이는 이대로는 못 버텨요. 남는 장작 좀 나눠주실 수 없을까요? 금순이 무릎을 꿇으며 애원했습니다. 품속의 아이는 여전히 울고 있었어요. 그 울음소리가 시어머니의 가슴을 찔렀습니다. 시아버지도 금순의 울음에 나와 보았지요. 우리 장작 많지 않소? 얼른 줘서 보냅시다. 그러나 어머니는 잠시 망설였어요. 이 장작마저 없으면 친척들한테 자랑할 수 있는 게 아무것도 없었거든요. 하지만 손자의 파란 입술을 보자 더 이상 버틸 수가 없었습니다. 마당에 있는 장작을 가져가거라. 정말요 감사합니다 어머니. 금순의 눈에서 눈물이 흘러내렸어요. 어머니, 저한텐 자기 아이 목숨이에요. 시어머니는 직접 마당으로 나가 장작을 골라주었습니다. 월화가 사온 장작들이 가지런히 쌓여 있었어요. 하나하나가 잘 마른 좋은 장작이었습니다. 이만큼이면 며칠은 버틸 수 있을 거다. 이 추운 길에 또 어떻게 돌아가니. 금순이 장작과 아이를 품에 안고 허겁지겁 돌아갔습니다. 아이의 울음소리가 금순이와 함께 점점 멀어져 갔어요. 시어머니는 혼자 마당에 서서 장작더미를 바라보았습니다. 문득 월화의 말이 떠올랐어요. 사람 목숨보다 소중한 체면은 없습니다. 그 순간 가슴 한편이 뜨끔했습니다. 그렇게 하루가 지나고 이틀이 지났어요. 폭설은 그칠 기미가 없었고 추위는 더욱 매서워졌습니다. 마을 곳곳에서 장작을 구하지 못한 집들의 신음소리가 들려왔어요. 어떤 집에서는 노인이 감기에 걸렸고 또 어떤 집에서는 아이가 열을 내며 앓아누웠습니다. 모두 추위 때문이었어요.
그런데 금순이네와 시댁은 달랐습니다. 월화가 미리 사둔 장작더미 덕분에 방 안이 따뜻했고 금순이의 아이도 건강을 되찾았어요. 금순이는 장작이 떨어질 때면 득달같이 찾아왔습니다. 어머니, 어떻게 이렇게 지혜롭게 앞을 내다보셨어요? 금순이 어머니의 손을 잡고 물었지요. 아니다. 이건 월화가 한 일이야. 시어머니의 목소리가 작아졌어요. 월화가 비단값으로 장작을 사오지 않았다면 우리도 금순이 너를 도울 수 없었을 거다. 그제야 시어머니는 깨달았습니다. 월화의 선택이 얼마나 지혜로웠는지를 말이에요. 사흘째 되는 날 아침, 시어머니는 결심했습니다. 아들과 함께 두꺼운 옷을 입고 사돈댁으로 향했어요. 눈길을 헤치며 걷는 발걸음이 무거웠지만 마음은 한결 가벼웠습니다. 사돈댁에 도착하니 월화가 마루에 앉아 바느질을 하고 있었어요. 시어머니를 보자 깜짝 놀라며 일어났습니다. 어머님, 이런 눈길에 어떻게 이렇게 오셨어요? 워하야. 그리고 사돈 안녕하셨습니까? 제 생각이 짧았습니다. 시어머니의 목소리가 떨렸어요. 그리고는 월화를 바라봤어요. 월화야, 내가 산 장작으로 금순이랑 손주 목숨을 구했구나. 비단보다 훨씬 귀한 일을 했어. 월화의 눈에서 눈물이 글썽였습니다. 어머님, 다시 집으로 돌아가자. 사람 살리는 며느리를 둔 게 이 집안의 복이야. 사돈 정말 죄송합니다. 그렇게 세 사람은 함께 집으로 돌아왔어요. 눈길은 여전히 험했지만 마음만은 따뜻했습니다. 집에 도착하자 금순이가 아이와 함께 기다리고 있었어요. 아이의 볼이 다시 발갛게 돌아와 있었습니다. 아이는 월화에게 달려와 폭 안겼습니다. 사람 살리는 일이라면 비단보다 100번 낫지. 시어머니가 월화의 손을 꼭 잡으며 말했어요. 그날 밤 온 집안이 따뜻한 불빛으로 가득했습니다. 장작이 타는 소리와 함께 가족들의 웃음소리가 어우러졌어요. 창밖에는 여전히 눈이 내리고 있었지만 더 이상 무섭지 않았습니다. 새해가 다가올수록 더 거센 눈이 휘몰아쳤지만 시댁만큼은 분주해졌습니다. 월화는 새벽부터 부엌에서 떡을 치고 닭을 손질하며 명절 준비에 여념이 없었어요. 아궁이에서 장작이 활활 타오르며 따뜻한 기운을 내뿜었습니다. 월하야, 친척들이 곧 올 텐데 음식 준비는 다 됐느냐? 시어머니께서 걱정스러운 표정으로 물어보셨어요. 지난번 장작일로 깨달음은 컸지만 친척들 앞에서는 여전히 체면이 걱정되셨거든요. 예, 어머님, 달게장도 끓이고 전도 부쳤습니다. 월하는 구슬땀을 닦으며 대답했어요. 비록 비단옷은 입지 못했지만 정성껏 차린 음식만큼은 자신이 있었습니다. 오후가 되자 큰올케와 작은올케네가 나란히 들어섰어요. 두 사람 모두 화려한 비단옷을 차려입고 있었습니다. 특히 큰올케의 치마는 값비싼 자주색 비단으로 만든 것이었죠. 형님, 안녕하셨습니까? 큰올케가 한번 위아래로 훑어보더니 입꼬리를 살짝 올리며 인사했지요. 그런데 큰 집은 아직도 이렇게 소박하게 지내시는군요. 비단 하나 없이 손님을 맞으시다니. 작은올케도 거들었습니다. 두 사람의 눈빛이 차가웠어요. 시어머니의 얼굴이 굳어졌습니다. 예상했던 일이었지만 막상 듣고 보니 가슴이 답답했어요. 자, 들어와서 앉게나. 방이 따뜻하네. 시어머니가 상황을 모면하려 했지만 올케들의 시선은 여전히 굽지 않았어요. 방 안으로 들어서자 온돌 덕분에 포근한 기운이 감돌았습니다. 하지만 큰올케는 주변을 둘러보며 고개를 저었어요. 보통 음식은 하인들 시켜서 하지 않나요? 제일 큰 집이 이렇게 힘을 못 써서야. 작은올케의 말투에는 은근한 비아냥이 섞여 있었어요. 월하는 묵묵히 상을 차렸습니다. 김이 모락모락 나는 달게장과 바삭하게 부친 전들이 정갈하게 놓였어요. 비록 화려한 그릇은 아니었지만 음식만큼은 정성이 가득했습니다. 와, 이 냄새 좀 보세요. 큰올케가 숟가락을 들더니 달게장을 한 모금 떠먹었어요. 그러자
표정이 살짝 변했습니다. 어머, 맛이 생각보다 정말 맛있네요. 작은 올케도 놀란 듯 말했어요. 월화의 솜씨가 예상보다 훨씬 좋았거든요. 그런데 바로 그때였습니다. 창밖으로 굵은 눈발이 흩날리기 시작했어요. 처음에는 가볍게 내리던 눈이 점점 거세져 갔습니다. 어머나, 눈이 또 오네요. 시어머니가 창가로 다가가며 걱정스러운 표정을 지었어요. 이러다가 가는 길이 막히는 거 아닌가요? 큰올케도 불안해하기 시작했습니다. 집까지 가는 길이 꽤 멀었거든요. 시간이 지날수록 눈은 더욱 거세게 내렸어요. 바람까지 불기 시작하면서 완전한 눈보라가 몰아쳤습니다. 작은 올케가 한숨을 쉬었어요. 오늘 밤은 따뜻하게 여기서 자고 가게 월화야. 이불 준비해라. 예, 어머님. 월화는 서둘러 이불을 꺼냈어요. 타고 있던 장작도 힘을 영 못 썼죠. 어머님, 장작을 좀 더 넣어야겠어요. 월화가 마당으로 나가자 올케들이 수군거렸어요. 오늘 밤 추워서 못 자는 거 아닌가 몰라. 하지만 잠시 후 월화가 장작을 한아름 안고 들어오는 모습을 보고는 놀랐어요. 마당 한켠에 장작이 산더미처럼 쌓여 있었거든요. 어머, 형님네는 장작이 정말 많네요. 요즘 같은 때에 저렇게 많은 장작을 어떻게 구했지요? 큰올케가 의아해했어요. 다른 집들은 모두 장작난에 시달리고 있다고 들었거든요. 시어머니가 처음으로 올케들 앞에서 뿌듯한 표정을 지었습니다. 든든한 온돌방에서 이틀을 머물고 친척들은 각자의 집으로 돌아갔지요. 올케들이 떠나자 시어머니는 괜시리 한마디 덧붙이셨어요. 꼭 말을 바늘 찌르듯 아프게 한다니까. 아마 우리 보여주려고 이번에 비단 옷 쫙 빼입었을 거야. 평소엔 입지도 않으면서. 시어머니의 한숨에 월화는 그저 웃어 보였어요. 며칠이 지나도 폭설은 그칠 기미를 보이지 않았습니다. 산길은 완전히 끊어졌고 마을로 들어오는 모든 길이 막혔어요. 장작과 생필품을 실어 나르던 우마차들도 더 이상 마을에 올 수 없었습니다. 그러자 마을 사람들이 하나둘 시댁 대문을 두드리기 시작했어요. 첫 번째로 찾아온 건 마을 이장이었습니다. 마님, 죄송합니다만 장작을 좀 나눠주실 수 있겠습니까? 장작 장수한테 물어보니 그때 이 집 며느리가 장작을 비단 값만큼 사갔다고 하던데요. 이장의 목소리가 떨렸어요. 평소 당당하던 모습과는 사뭇 달랐습니다. 우리 집 장작이 떨어져서 아이들이 밤새 추위에 떨고 있습니다. 월화는 시어머니를 바라보았어요. 시어머니는 잠시 망설이다가 고개를 끄덕였습니다. 어려운 이웃을 도와야지요. 마당에서 가져가세요. 이장이 깊이 고개를 숙였어요. 정말 고맙습니다. 봄이 오면 꼭 갚겠습니다. 두 번째로 찾아온 건 과부 할머니였어요. 홀로 손자를 기르고 있는 분이었습니다. 대감마님, 제발 장작 좀 나눠주세요. 손자가 열을 내며 앓고 있어요. 할머니의 눈에서 눈물이 흘러내렸습니다. 월화의 가슴이 아려왔어요. 그럼요, 도와야지요. 가져가세요. 시아버지의 말에 월화가 직접 장작을 골라 묶어주었습니다. 세 번째, 네 번째, 소문에 소문을 타고 찾아오는 사람들이 점점 늘어났어요. 모두 장작이 떨어져서 온 사람들이었습니다. 그런데 그 중에 눈에 띄는 노인이 있었어요. 남루한 옷차림에 허리가 굽은 할아버지였는데 다른 사람들과 달리 조용히 기다리고 계셨습니다. 할아버지는 혹시 어디서 오셨어요? 월화가 물으니 노인이 답했어요. 마을 끝자락에 혼자 살고 있는 늙은이입니다. 아들이 하나 있긴 한데 한양에서 벼슬을 하고 있어서 장작을 부탁할 수가 없네요. 월화는 그 노인에게도 장작을 나눠주었어요. 노인은 깊이 절을 하며 돌아갔습니다. 며칠 후에도 마을 사람들이 찾아오자 월화는 집에 온 사람들을 모아놓고 제안했어요. 여러분, 이렇게 각자 힘든 것보다 서로 도우며 지내면 어떨까요? 무슨 말씀인지요? 이장이 궁금해했어요. 장작이 넉넉한 집은 장작을 나누고
장작이 없는 집은 음식이나 옷, 이불을 나누는 거예요. 월화의 제안에 사람들이 웅성거렸습니다. 그럼 우리 집은 나무를 말려둔 게 많으니 그걸 나눌게요. 우리는 바느질을 잘하니까 옷을 수선해 드릴게요. 우리 집에는 곡식이 좀 있어요. 하나둘 손을 들기 시작했어요. 하지만 모든 사람이 동의한 건 아니었습니다. 부잣집 김진사가 반대했어요. 아니, 생각해봐요. 우리 집 쓸 땔감도 모자란데 남을 왜 챙겨야 합니까? 맞아요. 이럴 땐 각자 알아서 살아야지요. 몇몇 사람들이 김진사 편을 들었어요. 하지만 이 추위에 혼자서는 버티기 어렵지 않습니까? 월화가 설득했지만 김진사는 고개를 저었습니다. 그건 각자 문제입니다. 갈등이 커져가던 그때 마을 원님이 나타났어요. 무슨 일로 모여 있는 겁니까? 이장이 상황을 설명하자 원님이 고개를 끄덕였습니다. 겨울은 이겨내는 것이 아니라 서로 건너는 것이지요. 원님의 말에 분위기가 바뀌었어요. 당장이 고비이니 며칠만이라도 서로 나누어 보지 않겠습니까? 결국 대부분의 사람들이 동의했습니다. 김진사도 마지못해 고개를 끄덕였어요. 그렇게 시작된 장작 품앗이는 마을을 점점 하나로 묶어주었습니다. 장작을 나누고 음식을 나누고 따뜻한 옷을 나누면서 마을 전체가 가족처럼 지내게 됐어요. 특히 그 노인 할아버지는 매일 감사 인사를 드리러 왔습니다. 정말 고맙습니다. 덕분에 이 추위를 견디고 있어요. 별 말씀을요. 서로 도우며 사는 게 당연하지요. 월화는 늘 따뜻하게 맞아주었어요. 며칠 후 그 노인은 멀끔한 장정과 함께 시댁 대문에서 인사를 올렸어요. 그 노인의 아들이 궁궐에서 높은 벼슬을 맡은 관리였다는 겁니다. 아버지께서 마을 사람들이 얼마나 잘해주셨는지 알려주셨습니다. 아들이 직접 찾아와서 인사를 드렸어요. 후에 지금 받은 이 은혜 잊지 않고 도움이 될 만한 일에 돕겠습니다. 시간이 지날수록 중요한 건 마을 사람들이 서로를 돌보기 시작했다는 거였습니다. 장작, 음식, 옷을 나누면서 상부상조의 정이 마을 전체를 따뜻하게 감쌌어요. 겨울이 깊어갈수록 상황은 더욱 어려워졌습니다. 폭설이 한 달 넘게 계속되면서 장작과 식량이 바닥을 드러내기 시작했어요. 아무리 나눴어도 한계가 있었거든요. 하지만 월화는 포기하지 않았습니다. 장터에서 미리 사둔 제목을 잘게 쪼개고 버려진 나뭇가지와 집단을 모아서 장작을 늘려나갔어요. 이 가지들도 말리면 훌륭한 땔감이 됩니다. 월화가 마을 사람들에게 방법을 알려주자 그녀의 생활력에 모두들 신기해했어요. 정말 그럴까요? 한번 해보세요. 생각보다 불이 잘 붙어요. 과연 월화의 말이 맞았습니다. 잘게 쪼갠 나뭇가지들이 활활 타올랐어요. 와, 이렇게 하면 장작을 훨씬 오래 쓸 수 있겠네요. 월화 마님은 정말 살림꾼이야. 사람들이 감탄하며 월화를 살림꾼 마님이라 부르기 시작했어요. 월화는 또 다른 지혜도 보여주었습니다. 재를 모아서 잿물을 만들어 비누 대신 쓰게 하고 낡은 옷감을 재활용해서 송옷을 만드는 방법도 알려주었어요. 버리는 게 없네요. 정말 손재주가 좋으세요. 마을 사람들의 찬사가 이어졌습니다. 그러던 어느 날 뜻밖의 손님이 찾아왔어요. 지난 명절에 큰 집엔 비단이 없다며 비웃던 큰올케네였습니다. 하지만 이번에는 모습이 사뭇 달랐어요. 큰올케는 파리한 얼굴로 고개를 숙이며 들어섰습니다. 화려하던 비단옷 대신 누추한 겨울 누비옷을 입고 있었어요. 형님, 큰올케의 목소리가 떨렸어요. 어머, 어떻게 오셨어요? 눈이 많이 쌓였을 텐데. 하지만 큰올케는 여전히 고개를 들지 못했습니다. 실은 도움을 청하러 왔습니다. 장작 좀 나눠주실 수 있을까요? 돈이 있어도 장작을 구할 수가 없네요. 큰올케의 고백에 시어머니가 놀랐어요. 그렇게 넉넉하던 집이 이런 상황이 될 줄이야. 형님,
우리 집도 장작이 다 떨어져서 아이들이 추위에 떨고 있습니다. 이번 한 번만 좀 도와주세요. 큰올케가 무릎을 꿇으며 애원했습니다. 시아버지는 말없이 고개를 끄덕이셨고 월화는 재빠르게 마당으로 나가서 장작을 골라왔어요. 정말 고맙습니다. 그때 내가 너무 했지요. 큰올케의 눈에서 눈물이 흘러내렸어요. 돈이 있어도 못 사는 게 있더군요. 월화가 옳았어요. 큰올케는 깊이 고개를 숙였습니다. 그제야 깨달았어요. 진정한 부는 돈이 아니라 지혜와 인정이라는 걸 말이에요. 월하야, 내가 어떻게 이런 지혜를 갖게 됐니? 별게 아니에요. 그냥 현실적으로 대비하려고 했을 뿐인걸요. 사실 그게 쉬운 일이 아니야. 큰올케는 감탄했어요. 그날 이후로 큰올케도 마을의 품앗이에 참여하게 됐습니다. 비단 옷은 벗어두고 소박한 옷을 입으며 다른 사람들을 도왔어요. 역시 실속이 거칠애보다 낫구나. 큰올케의 변화를 본 사람들이 고개를 끄덕였습니다. 한편 작은 올케도 비슷한 상황이 됐어요. 장작을 구하지 못해서 결국 찾아왔거든요. 정말 부끄러워. 그때 그런 말을 했는데 올케, 지난 일은 잊어. 지금이 중요하지 뭐. 시어머니는 뿌듯한 표정을 지으며 작은 올케에게도 아낌없이 장작을 나눠주었어요. 재물은 상황에 따라 주인을 바꾸지만 지혜는 누구에게서도 빼앗기지 않는다. 마을 원님이 이번 일을 겪으며 한 말씀이 사람들 사이에 널리 퍼졌습니다. 그렇게 겨울이 깊어갈수록 월화의 지혜는 더욱 빛을 발했어요. 마을 사람들은 월화와 그 시댁을 진심으로 존경하기 시작했습니다. 정말 현명한 분이야. 그 집 큰마님도 많이 바뀌었다니깐. 우리 마을에 보물 세댁이 들어왔어. 칭찬이 이어졌지만 월화는 늘 겸손했어요. 저 혼자 한 게 아니에요. 모두가 함께 해줬기 때문이에요. 그런 월화의 모습에 사람들은 더욱 감동했습니다. 마을의 장작 나눔과 품앗이 소식은 점점 퍼져나갔습니다. 처음에는 이웃 마을까지, 그 다음에는 고을 전체로, 마침내는 한양까지 전해졌어요. 그 소식을 들은 임금이 크게 감동했습니다. 혹독한 추위 속에서도 서로 돕는 마을이 있다니 참으로 아름다운 일이로구나. 임금은 신하들을 불러 물었어요. 그 마을 사람들이 어떻게 지내고 있는지 알아보았느냐? 예, 전하. 아직도 폭설이 계속되어 어려운 상황입니다만 서로 도우며 굳건히 버티고 있다고 합니다. 특히 월화라는 세댁이 마을 사람들을 이끌고 있다고 하옵니다. 신하의 보고에 임금이 고개를 끄덕였어요. 그런 마음씨를 가진 백성들을 두었으니 이 나라가 복이 있구나. 임금은 즉시 명을 내렸습니다. 그 마을에 곡식과 장작, 면포를 넉넉히 하사하라. 그리고 월화에게는 따로 상을 내리도록 하여라. 며칠 후 관리들이 수레에 가득 물건을 싣고 마을에 도착했어요. 마을 사람들이 모두 나와서 구경했습니다. 이게 다 뭐예요? 임금님께서 하사하신 물건들입니다. 관리의 말에 사람들이 깜짝 놀랐어요. 임금님이 우리 마을을 아신다고요? 여러분들이 서로 돕는 이야기가 한양까지 전해졌습니다. 관리가 설명하자 사람들의 눈에서 눈물이 흘러내렸어요. 정말 꿈 같은 일이야. 이런 일이 있을 수 있나? 그런데 더 놀라운 일이 있었어요. 월화에게 따로 전해진 임금의 말씀이었습니다. 월화는 진정한 어진 마음을 가진 사람이다. 이런 백성이 있어 나라가 든든하다. 월화는 감격해서 말을 잇지 못했어요. 이건 제가 받을 상이 아닙니다. 마을 사람들이 모두 함께 한 일이에요. 하지만 사람들은 입을 모아 말했습니다. 월화가 없었다면 우리가 어떻게 됐을까? 마을 원님도 감탄했어요. 이건 장작값이 아니라 그대들의 마음값이오. 임금의 하사품이 나눠지자 마을 전체가 활기를 되찾았습니다. 장작도 모든 집들에 두둑히 배분됐고 각종 방한품들 덕분에 더 이상 추위를 걱정하지 않아도 됐거든요. 그런데 가장 놀라운 건
그 늙은 할아버지의 아들이 다시 찾아온 일이었어요. 심지어 이번에는 더 높은 벼슬로 승진해서 온 거였습니다. 아버지께서 마을 사람들의 은혜를 늘 말씀하십니다. 그래서 제가 임금님께 이 마을 이야기를 올렸습니다. 월화가 깜짝 놀랐어요. 혹시 임금님이 우리 마을을 알게 되신 게 그렇습니다. 작은 은혜라도 잊지 않는 게 인간의 도리 아니겠습니까? 그제야 모든 것이 이해됐어요. 노인에게 베푼 작은 친절이 이렇게 큰 복으로 돌아온 거였습니다. 한때 월화를 무시했던 친척들도 모두 찾아와서 사과했습니다. 그때 내가 정말 미안했어. 내 덕에 우리 마을이 모두 살았어. 큰 올케와 작은 올케가 깊이 고개를 숙였어요. 월화는 그저 부드럽게 웃으며 말했습니다. 불씨는 꺼지면 다시 피우면 되지만 마음의 불씨는 꺼지면 다시 살리기 어려워요. 정말 지혜로운 새댁이야. 사람들이 감탄했어요. 그날 밤 마을 전체가 축제 분위기였습니다. 임금의 하사품 덕분에 모든 집에 따뜻한 불이 타올랐어요. 봄이 가까워졌을 무렵 날씨가 조금씩 풀리기 시작했습니다. 하지만 아직 눈은 녹지 않았고 찬바람은 여전히 매서웠어요. 어느 날 저녁 시어머니께서 월화를 조용히 불러 세우셨습니다. 월화야, 이리 와서 앉아보거라. 평소보다 부드러운 목소리였어요. 월화가 시어머니 옆에 앉자 한참 동안 말이 없었습니다. 어머니, 무슨 일 있으세요? 월화가 조심스럽게 물어보니 시어머니가 깊은 한숨을 쉬셨어요. 월화야, 내가 왜 그렇게 거칠에 집착했는지, 아니, 갑작스러운 질문에 월화가 당황했어요. 어머님, 변명은 아니다만 내 얘기를 좀 들어보렴. 시어머니의 눈빛이 먼 곳을 바라보고 있었어요. 마치 옛날을 떠올리는 것 같았습니다. 내가 젊어서 이 집에 시집 왔을 때 말이야. 집안 형편이 지금보다 훨씬 어려웠단다. 그 흔한 이불 하나 못 가져왔지. 그때는 제대로 된 옷 한 벌 없이 지냈어. 그래서 명절에 저번처럼 친척들이 오면 늘 손가락질을 당했지. 시어머니의 목소리가 떨렸어요. 저 집은 왜 저렇게 가난하냐. 제일 장남이 거지 며느리를 받았다. 큰 집이 체면도 안 차리고 하는 말들을 귀가 아프도록 들었단다. 월화의 가슴이 아려왔어요. 시어머니께서 그런 아픔을 갖고 계셨다니. 특히 양반집 딸들이었던 올케들이 그랬어. 내 옷차림을 보며 킥킥거리곤 했지. 시어머니가 과거를 회상하며 눈시울을 붉혔어요. 사람들이 내 옷을 보며 웃었을 때 그 웃음이 아직도 귓가에 남아있단다. 그때부터 내 마음의 심지가 꺾였지 않았나 싶다. 월화가 시어머니의 손을 꼭 잡았어요. 그래서 나는 마음에 다짐했어. 언젠가는 누구보다 화려하게 차려입고 체면을 세우겠다고, 누구도 무시하지 못하게 꾸며야겠다고 말이야. 어머님, 그래서 비단을 그렇게 중요하게 여기셨군요. 그렇지. 비단 옷을 입어야만 사람들이 우리를 무시하지 않을 거라고 생각했어. 시어머니가 쓴웃음을 지었어요. 하지만 이번 겨울을 겪으면서 깨달았단다. 진짜 소중한 게 뭔지 말이야. 내가 잊고 살았던 그 심지를 다시 찾았다. 월화가 조용히 들었어요. 비단 옷보다는 따뜻한 방이, 화려한 음식보다는 정성스러운 밥상이 더 귀한 거였어. 그리고 무엇보다 사람을 살리는 마음이 가장 아름다운 거더구나. 시어머니가 월화를 바라보았어요. 내가 보여준 지혜를 보면서 부끄러웠어. 내가 얼마나 겉모습에만 매달려 있었는지. 어머님, 그런 말씀 마세요. 월화의 눈에서도 눈물이 글썽였어요. 어머님께서 그런 아픔을 겪으셨을 줄 몰랐어요. 내가 왜 그렇게 고집을 부렸었는지 조금이나마 이해해다오. 네, 그럼요, 어머니 이해해요. 월화가 시어머니를 꼭 안아드렸어요. 두 사람은 서로를 껴안고 한참을 울었어요. 그동안 쌓인 오해와 갈등이 모두 눈물과 함께 씻겨 내려갔습니다. 월화야, 앞으로는 이 집안일을 내 방식대로 해라. 시어머니가 월화의 손을 꼭 잡으며 말했어요.
창밖으로는 여전히 눈이 내리고 있었지만 집 안은 그 어느 때보다 따뜻했습니다. 다음 해 겨울이 되자 마을 풍경이 완전히 달라져 있었습니다. 사람들은 미리미리 장작과 곡식을 준비해 두었고 서로 돕는 일이 자연스러운 일상이 되어 있었어요. 작년에 배운 대로 나뭇가지도 모아두었어요. 우리 집은 나무를 더 많이 말려뒀습니다. 마을 사람들이 저마다 지혜를 발휘하고 있었어요. 월화가 가르쳐준 방법들이 모든 집에 퍼져 있었습니다. 더욱 놀라운 건 마을 전체가 하나의 큰 가족처럼 지내고 있다는 거였어요. 누군가 어려우면 저절로 도움의 손길이 뻗어졌습니다. 이웃이 아프다더라. 그럼 우리가 밥을 해다 드리자. 이런 대화가 자연스럽게 오갔어요. 그러던 어느 날, 이 마을에 새로 시집온 어린 며느리가 찾아왔어요. 아직 20살도 안 된 앳된 얼굴이었습니다. 마님, 저 좀 도와주세요. 시어머니께서 장작을 아껴 쓰라고 하시는데 어린 며느리가 울먹이며 말했어요. 월화는 마당으로 가서 잘 마른 장작을 골라 어린 며느리 손에 쥐어주었습니다. 이건 그냥 땔감이 아니란다. 네, 사람을 이어주고 마음을 살리는 거란다. 월화의 말에 어린 며느리가 이해할 수 없다는 듯 고개를 갸우뚱해서요. 아직은 잘 모르겠지만 저도 마님처럼 지혜롭게 살고 싶습니다. 이렇게 월화는 이 마을로 시집오는 새댁들에게 삶의 지혜와 마을의 나눔을 알려주며 때로는 언니처럼 고민도 들어주고 인생의 조언도 해주기도 하였지요. 몇 년이 흘렀습니다. 마을은 점점 더 번영했고 이웃 마을에서도 부러워할 정도가 됐어요. 저 마을은 어떻게 다들 저렇게 잘 사는 걸까? 서로 돕는 마음 때문이래. 월화의 지혜는 이웃 마을까지 퍼져나갔습니다. 어느 봄날 시어머니께서 말씀하셨어요. 월화야, 내 덕분에 우리 집이 이렇게 복을 받았구나. 이제 온 마을이 우리를 존경한단다. 저녁이 되자 월화는 동네 사람들과 함께 모여 앉았어요. 매일 저녁 이렇게 모여서 하루 있었던 일을 나누곤 했습니다. 우리가 이렇게 살 수 있는 건 서로 도우는 마음 때문이에요. 월화가 말하자 모두들 고개를 끄덕였습니다. 그날 밤 월화는 창가에 서서 마을을 내려다보았습니다. 집집마다 따뜻한 불빛이 켜져 있었어요. 사람을 아끼는 마음만 있으면 세상은 이렇게 아름다워질 수 있구나. 월화의 마음속에 깊은 감사가 일어났습니다. 한편 마을 어귀에서는 어린 며느리가 이제는 다른 세댁들에게 지혜를 전해주고 있었어요. 장작은 그냥 땔감이 아니에요. 사람을 살리는 거예요. 월화 마님께서 그렇게 가르쳐 주셨어요. 그렇게 월화의 가르침은 새로운 세대로 이어져 갔어요. 어느 겨울 저녁 월화는 손자들에게 예시하기를 들려주고 있었습니다. 할머니가 젊었을 때 말이야. 비단 대신 장작을 사와서 크게 혼난 적이 있단다. 정말요? 할머니? 그래. 그때는 왜 그런 용기가 났는지 몰라. 그런데 지금 생각해보니 가장 잘한 일이었어. 왜요? 사람을 살리는 일이었거든. 아이들이 반짝이는 눈으로 할머니를 바라보았어요. 할머니, 우리도 나중에 그런 결단을 내릴 수 있을까요? 물론이야. 겉만 보지 말고 속을 잘 챙기는 사람이면 돼. 월화가 아이들의 머리를 쓰다듬어 주었어요. 사람들은 두고두고 말했습니다. 겉모습의 화려함은 한철이지만 실속 있는 마음은 대대로 이어진다. 나눔은 남는 걸 주는 게 아니라 같이 살아야 하는 마음을 주는 거다. 그렇게 월화의 지혜와 사랑은 마을 사람들의 마음속에 영원히 새겨졌습니다. 그리고 그 가르침은 아이들에게 또 그 아이들에게 전해져 대대로 이어져 갔어요. 진정한 부는 돈이나 겉모습이 아니라 서로를 아끼는 마음이라는 소중한 가르침과 함께 말이죠. 이렇게 월화의 이야기가 전해져 내려옵니다. 사람들은 두고두고 말했습니다. 겉모습의 화려함은 한철이지만 실속 있는 마음은 대대로 이어진다고 말이죠. 월화가 비단 대신 장작을 선택한 그 순간 한 사람의 지혜로운 마음이 온 마을을 바꾸었습니다. 나눔은 남는 것을 주는 게 아니라
함께 살아야 한다는 마음을 나누는 것이었어요.